붉게 물든 가을, 어느덧 고대하던 문학답사 날이 밝았습니다. 19년 이후 오랜만에 답사네요. 학생들은 조별로 모여 발표 콘텐츠를 짜고 학생회 친구들은 답사 준비가 한창이네요. 다들 열정이 넘쳐 보입니다. 안녕하세요. 한국어문학과 학회장 손민서입니다. 절대로 저희가 80명 정도의 사람이 가는 만큼 저희가 개인 행동을 하시면은 정말 10월 달에 MT를 갔다 오긴 했지만 그거는 그 일부 학생들을 특히 1학년 중심으로 다녀왔고 특히 1, 2, 3학년 전체가 다 함께 문학 답사라고 하는 정규 교과목의 일환으로 같이 1박 2일 가는 것은 저희 이제 버스 타러 이동할 건데 저희 버스가 2대로 이동을 해요. 한국어 문학과는 매년 2학기에 수업의 일환으로 문학답사를 다녀옵니다. 지난 2년간은 코로나로 인해 취소되었지만 올해부터 다시 답사를 떠납니다. 우리 과 학생 전체가 1박 2일 동안 문학답사를 가게 됐는데 그동안 어떻게 보면 코로나 때문에 너무 많은 것들이 제약받았고 특히나 문학답사를 가지 못해서 여러모로 아쉬웠는데요. 다행히도 물론 코로나가 완전히 우리 일상이 사라진 건 아니지만 어찌됐든 학생들하고 1박 2일 문학답사를 다시 갈 수 있게 돼서 너무 기쁘고 또 설레이기도 합니다. 한국어문학과 학우분들도 어색함이 마찬가지일 텐데요. 학생들에게 한마디 부탁드립니다. 우리가 MT라고 안 하고 문학답사라고 이름을 붙인 것은 이 1박 2일의 이 시간이 단순히 선후배 간에 또는 어떤 그런 오락이나 놀이 이런 것보다는 실제로 강의실에서 이론이라든지 강의실에서 교수님들하고 할 수 있었던 수업 그 이외의 것들을 문학관이라든지 다양한 어떤 공간 스토리텔링 이런 걸 통해서 확장해보고자 하는 것이 문학답사의 가장 큰 목적이니까요. 수업의 연장이라고 생각하고 우리 학생들도 성실하게 조별로 활동도 좀 성실하게 해주시고 또 그런 활동들을 통해서 문학답사가 더 의미 있을 수 있도록 가치 있는 시간을 함께 만들어 갔으면 좋겠습니다. 네, 마지막으로 답사를 진행하며 바라는 점 한 가지만 부탁드리겠습니다. 무엇보다도 1박 2일 동안 우리 건강하게 아무 사고 없이 행복한 시간이 될 수 있도록 모두가 조금씩 더 협조하고 또 서로를 좀 이렇게 배려하는 마음으로 그렇게 갔다 왔으면 좋겠습니다. 천년대목은 한국어 문학과의 상징입니다. 천년대목 앞에서 사진을 찍고 모두 들뜬 마음으로 학교를 떠나는군요. 백진우 교수님이 학생들의 안전을 위해 차량을 통제해주고 계시네요. 이제 본격적으로 답사를 떠나볼까요? 그 전에 금강산도 식후경이라고 했죠? 저희는 답사지에 가기 전 고인돌 휴게소에 들렸습니다. 저희의 1일차 답사지인 목포에 도착했습니다. 저는 잠깐 목포의 바다를 보러 나왔는데요. 평화교 앞의 푸른 바다에는 햇살이 부서져 아름다운 풍경이 펼쳐지고 있었습니다. 오늘의 점심, 목포 평화광장의 소담이라는 곳에 왔습니다. 학생들이 삼삼오오 모여 앉아 식사하고 있네요. 닭칼국수 정말 맛있어 보이지 않나요? 양도 푸짐해서 저도 맛있게 먹었어요. 드디어 첫 답사지에 도착했습니다. 이곳은 성옥기념관으로 성옥 이훈동 선생을 기리기 위해 만들어진 기념관입니다. 학생들도 버스에서 내려 하나둘 성옥기념관에 들어가네요. 전시관 관람 전 학생들이 조별로 전시관 작품 해설을 기다리고 있네요. 해설사님의 안내에 따라 작품을 관람하는 학생들의 눈이 반짝입니다. 그린 거예요. 관계, 사물과 사물의 관계, 사물과 사람의 관계, 사람과 사람의 관계, 수없이 얽히고 설키고의 그런 이야기들. 이번 장소는 어디인가요? 네, 오늘 저희가 처음 온 장소는 이렇게 성옥기념관이라는 곳입니다.
사실 저도 목포를 여러 차례 와봤지만 이 기념관에는 오늘 처음 와봤어요. 근데 막상 와서 보니까 볼만한 곳이 너무 많고 의미가 있는 장소라는 생각이 들었습니다. 성옥기념관에서 학생들이 알아야 할 것이 무엇인지 궁금합니다. 뭐 사람마다 좀 다를 수는 있겠는데요. 제가 오늘 좀 크게 느낀 점이 하나 있습니다. 이 기념관이 성옥재단에서 많은 대학생들을 장학 후원 프로그램을 가지고 있다고 해요. 그것도 몇십 년 동안 하고 있는데 제가 아까 안에서 그 유물들을 보니까 이런 장학 사업을 정말 오래전부터 한 6, 70년대부터 이미 꾸준하게 지원을 해오셨더라고요. 그리고 보면 이 회장님이 단순히 돈을 버는 것만 목적을 가진 게 아니라 직원들의 복지라든가 사회 환원에 대한 관심을 많이 가지고 계셨던 분이라는 것을 확인할 수 있었습니다. 돈을 어떻게 버느냐도 되게 중요한데 돈을 어떻게 가치 있게 쓰느냐도 상당히 중요한 문제겠죠. 그런 점에서 이 회장님이 가지고 있는 철학 이런 것들이 엿볼 수 있었고 우리 학생들도 나중에 크게 성공하면 꼭 남들에게 베풀 수 있는 그런 사람이 되었으면 좋겠습니다. 정말 뜻깊은 기념관인 것 같습니다. 마지막으로 저희 학우분들, 학생들에게 소감 한 말씀 부탁드리겠습니다. 네, 그 문학답사는 저도 3년 만이에요. 코로나가 참 우리 일상을 많이 파괴해버렸죠. 그리고 다행히 올 여름부터는 하나하나 조금씩 옛날 일상을 되찾아 나가고 있는 것 같습니다. 특히 우리 문학답사는요, 우리 학과 학생들 전원이 참석하는 아주 중요한 행사인데 그 명맥이 끊겨 있었었죠. 근데 오늘 와서 보니까 점심 먹을 때도 그렇고 지금 이 기념관에서 관람할 때도 그렇고 학생들이 정말 즐거운 모습이더라고요. 젊은 친구들이니까 그냥 모여서 대화 나누는 것만으로도 무척 즐거울 거라는 생각이 듭니다. 답사를 목포로 정하신 까닭이 궁금한데요. 저희가 오랜만에 문학 답사를 되게 몇 년 만에 오는 만큼 저희가 좀 전북 지역이 아닌 다른 곳으로 좀 더 나아가보고 싶다는 생각을 해가지고 어디가 좋을까 하면서 교수님이랑 상의를 하다 보니까 전남의 목포라는 곳이 되게 문학적으로 모든 역사가 다 담겨 있다고 해가지고 정하게 되었습니다. 그렇다면 이 목포 답사지 중에서 학우님들에게 바라는 점이 있다면 한 가지만 부탁드리겠습니다. 여기서 많은 문학 작품들도 보고 작가님들도 한 번씩 다 보면서 저희 학술제 때 이제 발표를 하게 될 그 조별 과제 작품들을 좀 더 높은 퀄리티로 제작을 해가지고 좋은 결과를 냈으면 좋겠습니다. 네, 좋은 인터뷰 감사합니다. 안녕하세요. 혹시 오늘 문학답사 어떤가요? 일단 대면으로 하게 돼서 친구들이랑 같이 올 수 있게 돼서 너무 좋았고 배웠던 거를 실제로 보니까 생각보다 새롭고 즐거워서 재밌었던 것 같습니다. 오늘 문학답사 와서 기분이 어떠신가요? 바람도 좋고 구경할 거리도 많아서 재밌어요. 좋아요. 좋아요. 사실 목포라는 도시 처음 와봐가지고 네. 너무 낯선데 여기 이렇게 뜻깊고 의미가 깊은 이런 재단에서 운영하는 문학관이실 정말 예상도 못했거든요. 네네. 너무너무 신기하고요. 네. 또 안에 전시된 물품들도 네. 너무 의미 있고 역사가 깊은 부분이 작년에는 못 해본 것들도 많고 친구들이랑 이렇게 1박 2일로 좋은 시간 보내게 돼서 아주 기쁘고요. 그리고 좋은 작품들도 많이 볼 수 있어서 그런 전 시간이 된 것 같아요. 도움 조교님의 목소리에서 저만 카리스마가 느껴지는 건가요? 사진을 찍은 후 다음 문학관으로 출발하네요. 도착해서 언덕을 따라 올라간 곳은 목포문학관. 웅장한 건물에 학생들도 기대에 찬 모습입니다. 목포문학관에서 보이는 목포 바다의 전경은 정말 아름다웠어요. 목포문학관의 가장 큰 특징, 4인 4색의 목포 문학을 엿볼 수 있는 것이죠. 결혼시킨다. 그것은 김우진의 갈등을 부채질하는 또 다른 불씨가 된다. 1924년 수사는 부친의 뜻에 따라 목포로 귀향한다. 하지만
목포문학관 역시 문학관의 해설을 듣고 해설가님을 따라 나섰습니다. 보실까요? 자, 선생님이 전원일기 작가를 이렇게 하셔서 유명한데 거기서 유명한 말이 나와요. 어떤 말이 나왔을까요? 박수. 여러 체험 중 누군가 스탬프를 찍고 있네요. 바로 박현진 교수님이었습니다. 교수님과 정주환 선배님, 멋있지 않나요? 이것도 그럼 꼭 골랐어요? 그냥 이렇게 하면서 할게. 잘 맞다. 주한이가 찍어줬어요. 혹시 앞에 디지털 방목록 잘 이용하고 계시던데 네. 재밌으셨나요? 되게 너무 새롭고 저는 이게 처음 해보는 거라 너무 재밌고 좀 신기한 게. 목포 문학관에 대해 설명 부탁드릴게요. 네, 우리가 지역에 가보면 그 지역에서 출생하거나 그 지역을 대표하는 작가들의 문학관을 볼 수 있습니다. 우리 전주만 하더라도 한옥마을에 최명희 문학관이 있죠. 또 군산에는 차만식 문학관도 있고요. 그런데 이 목포 문학관은 좀 독특한 게 어느 한 개인 작가의 문학관이 아니라 목포를 대표하는 4명의 각기 다른 이력을 갖고 있는 작가들의 복합 문학관이라는 점에서는 여타 지역에 있는 문학관하고는 다른 것 같아요. 여기에 김우진, 박화성, 차범석, 김현희 4분은 태어난 시기도 다 다르고요. 또 극작가, 소설가, 평론가 등 각기 문학에서 해왔던 역할도 다르지만 목포라고 한 하나의 지연으로서 묶여서 이렇게 4인 4색의 목포 문학관이 만들어진 것 같습니다. 앞으로 개인 문학관도 굉장히 더 활발하게 또 문학의 저변 확대를 위해서 필요하겠지만 이렇게 목포 문학관처럼 목포라는 지역을 작가들을 통해서 연결하는 문학관도 꼭 좀 필요할 것 같고요. 우리 전주도 이런 목포 문학관과 좀 어떤 이런 부분에서 영감을 얻어서 전주를 대표하는 근현대 작가들을 한번 하나로 이렇게 모을 수 있는 그런 전주문학관 이런 것도 한 번쯤 시도해보면 좋지 않을까. 그런 점에서 우리가 이 목포 문학관에서 작가와 그 작가를 기억하는 방식에 대해서 좋은 선례를 좀 얻을 수 있을 것 같아요. 혹시 지금까지 호감을 들을 수 있을까요? 약간 한 번쯤 들어봤던 작가님들의 이제 생애나 작품 해설 이런 걸 들으니까 조금 더 친숙하게 느껴지고 목포 문학관 둘러보니까 이제 작가님들의 작품을 통해서 할 수 있는 활동들이 또 다양하게 편성이 되어 있더라고요. 그래가지고 평소에 어렵게 느껴졌던 문학 작품들이 조금 더 한 발자국 가까워진 느낌이 듭니다. 마지막으로 학우분들께 한마디 부탁드립니다. 이번 문학답사가 이제 한 3년 만에 이어진 문학답사인데 올해 이어진 과 전통 행사인 만큼 이번 문학답사가 1박 2일 동안 아무도 다치지 않고 사건 사고 없이 무탈히 학우 여러분들께서 좋은 추억만 간직하고 떠나셨으면 좋겠습니다. 네, 여기 목포 문학관에 오셔가지고 이제 여기 둘러보시면서 느낀 점 한번 말씀해 주시면. 네. 일단 4명의 작가가 모인 문학관이 엄청 커가지고 되게 놀랐었는데 네네. 큰 만큼 그 작가들의 유품이나 그 집필하는 방의 모습도 재현되어 있고 되게 많은 것들이 있어서 되게 재밌고 흥미롭게 봤어요. 먼저 사실 이 목포 문학관은 지역에 있는 문학관으로서 굉장히 독특한 문학관입니다. 학과장님의 귀중한 이야기를 듣고 저희는 다시 걸어서 이동했습니다. 바로 오늘의 마지막 답사지인 자연사 박물관입니다. 자연사 박물관은 서남권의 다양한 생태계의 역사를 증명하는 곳입니다. 다만 촬영이 불가능하여 관람하는 모습을 담지 못해 아쉬웠어요. 교수님, 관람은 재밌으실까요? 재밌습니다. 이번 관람에서 느끼신 점이 있을까요? 자연사 박물관 되게 오랜만인데요. 저는 공룡은 별로 안 좋아하는 것 같아요. 네, 감사합니다.
정말요? 어떤 게 좋았어요? 이렇게 한 군데에서 여러 가지 볼 수 있다는 게 여기저기 떨어져 있으면 만약에 힘들잖아요. 한 군데만 갔다 그만둘 수도 있는데 이 새로운 면을 보니까 되게 좋은 것 같아요. 저는 목포문학관이 가장 기억에 남는데요. 저희 조가 문학답사 제작 콘텐츠로 목포 문학관 작가분들의 이야기를 담는 콘텐츠를 제작했어요. 그러다 보니까 작가님들의 삶과 생애에 대해서 좀 더 집중적으로 알 수 있었던 시간이어서 좋았던 것 같아요. 학과 전체가 간 거잖아요. 그래서 뭔가 좀 더 돈독해지는 시간이기도 하고 몰랐던 얼굴들을 알게 되니까 좀 가까워질 수 있는 기회가 아닌가 싶은 답사인 것 같아요. 모든 박물관 관람을 마친 후 숙소로 향하는 학생들. 지친 내색 없이 가는 모습이 대단하네요. 다시 1시간을 달려 도착한 이곳. 나주의 영상 테마파크 유스 호스텔입니다. 온종일 돌아다니느라 지친 교수님과 학생들은 힘껏 밥을 풉니다. 답사도 하나의 수업, 당연히 과제가 있겠죠? 하루의 끝에 학생들은 중간 발표를 위해 모였습니다. 안녕하세요. 1조 조장을 맡게 된 20학번 표수연이라고 합니다. 네, 어서오세요. 소품샵 샵입니다. 안녕하세요. 저는 문학담사 3조 발표를 맡게 된 조장 손지수라고 합니다. 안녕하세요. 네, 문학답사 4조 발표를 맡은 21학번 임계주입니다. 어울릴 수 있을 것 같은데 인스타그램을 꼭 선택한 어떤 특별한 이유가 있어요? 우선 그 작가들에 대해서 알릴 수 있는 기회가 인스타그램에 가장 많다고 생각했습니다. 저희 나라 SNS 이용자들 수 중에서도 절반 이상이 인스타그램을 사용하고 있고, 기명을 한다면 100% 임대를 빠져야 되고 기명이 들어가야 돼요. 4명을 한다면. 발표를 위해서 이렇게 만들었습니다가 아니라 어떤 지속성을 가지고 이 콘텐츠를 이어나갈 수 있을지 그것에 대한 계획이 더 중요할 것 같다는 생각입니다. 안녕하세요. 발표를 맡은 문학유산답사 5조 조장 홍혜진입니다. 김우진 극속 인물 월드컵 두 가지로 정했고요. 두 월드컵 모두 8강으로 진행할 예정입니다. 화면에 보시면 작가와 관련된 사진이나 목포 문학관 여기 목포의 김우진 작가님을 모티브로 만든 캐릭터예요. 네, 우리가 3년 만에 이렇게 대면 문학답사를 오게 됐고, 그래서 사실 교수님들도 문학답사 준비하면서 기대 반, 걱정 반이었어요. 솔직히 말하면 걱정이 더 앞섰죠. 왜냐하면 3년 동안 안 했던 걸 다시 이어서 해야 되는 거기 때문에 여기 오늘 참석한 학생 중에서 2019년에 답사를 한 학생들이 거의 없을 거라고. 그래서 답사가 뭔지, 가서 뭘 해야 되는지, 또 교수님이 조별로 프로젝트를 내주셨는데 어떻게 해야 되는지 전혀 여러분들 아마 모르는 상태에서 정말 맨 땅에 헤딩하는 그런 기분으로 아마 준비도 하고 조별로 토론도 하고 해야 됐을 텐데, 그걸 생각하면 여러분들 오늘 8개 조 너무 고생들 했고 또 나름대로 무언가 열심히 노력을 하고 무언가를 해보려고 하는 그런 의지와 노력들이 보여서 너무 좋았습니다. 우리 학생들 이렇게 한 자리에서 만나는 게 정말 가슴 벅찬 일이에요. 정말 3년 만에 이렇게 보는데 준비하는 과정부터 오늘 이렇게 하루 종일 저녁까지 이렇게 하는데 거의 오차 없이 우리 학생들이 다 준비를 자발적으로 자체적으로 다 할 수 있다는 것 자체가 무척 훌륭한 일이라고 생각을 합니다. 그리고 그거는 우리가 인간으로서 할 수 있는 일이고 거기에 더해서 날씨가 좋아야 되잖아요. 그건 인력이 할 수 없는 일인데 오늘 다 느꼈겠지만 가을 날씨 너무 좋았죠. 예. 그것까지 뒷받침을 해줘서 너무 좋았습니다. 아주 행복한 하루였어요. 발표를 놓고 보면 사실 준비하는 기간이 짧아요. 그리고 여러분들 전공 수업도 들어야 되고 교양 수업도 들어야 되고 이 수업 같은 경우는 1학점짜리 수업이고 사실은 소홀히 하기 쉬운데 그럼에도 불구하고 그 기간 동안 여러분들이 준비해서 이 정도 발표를 했다라는 거는 정말 칭찬할 만한 일이라고 생각을 합니다. 발표 잘 들었고요. 저는 평생 그냥 글을 읽고 쓰는 것이 중요하다고 생각하면서 살았는데 여러분들은 계속 만들고 소품샵에서 팔고 이런 이야기를 더 많이 하셔서
아, 비즈니스 마인드가 훨씬 더 크구나. 돈을 벌겠구나. 오랫동안 관계를 유지하면서 살아야 되겠다. 이런 생각이 들었습니다. 완성품으로 잘 만들어서 마지막에 천년대목에서 우리가 좋은 콘텐츠를 같이 나누면서 즐거운 시간 가질 수 있으면 좋겠습니다. 네, 저희 중간 발표는 여기서 마치도록 하고 저희 다음 일정이 국문과 이모저모로 과제가 끝났으면 놀아야겠죠? 이모저모는 학과 모두가 모여 맛있는 음식들과 함께 이야기를 나누는 시간입니다. 열심히 준비해주고 있는 학생들 뒤에서 남몰래 고생하고 있었네요. 벌써 마지막 날이 찾아왔어요. 날이 밝으니 어제 보지 못한 아름다운 풍경이 눈에 들어오네요. 이른 아침부터 학생들은 다음 답사지를 위해 버스에 몸을 맡깁니다. 열심히 달려 도착한 이곳은 나주에 위치한 백호 문학관입니다. 백호 임재 선생님의 박물관이기도 하죠. 마지막 답사지인 만큼 힘차게 해설을 듣기 위해 문학관 내부로 들어가고 있네요. 평소에 많이 쓰셨던 건 백호, 평감, 벽산, 소치, 경제 이렇게 총 5가지 호를 많이 즐겨 쓰셨는데요. 그 중에서도 풍강이라고 하는 건 지금 아까 오시면서 보셨듯이 앞쪽에 흐르는 영산강의 별칭이 풍강이었거든요. 그래서 풍강도 많이 즐겨 쓰셨다고 합니다. 해설이 끝나고 주어지는 학생들의 자유시간. 학생들은 이곳저곳을 누비며 감상을 하고 체험을 즐기고 있네요. 그중 색다른 체험이 있었는데 바로 작가의 작품 한 장면을 색칠할 수 있었습니다. 관람이 끝난 학생들은 문학관 옥상의 풍경을 감상하고 있었는데요. 옥상에는 영산강의 전경이 펼쳐져 있었습니다. 교수님들도 백호 문학관의 전경에 사로잡히신 것 같네요. 교수와 학생이 하나 되는 시간, 정말 아름답지 않나요? 안녕하세요. 인터뷰 가능할까요? 네네, 괜찮아요. 간단한 자기소개 부탁드리겠습니다. 안녕하세요. 저는 한국어 문학과 21학번 21살 송설아입니다. 이곳이 마지막 문학관이라는데 네. 이곳이 어딘가요? 여기는 나주 백호 문학관입니다. 답사 마지막 날인데 소감 한 말씀 부탁드리겠습니다. 뭔가 1박 2일이란 시간이 굉장히 짧게 느껴질 만큼 막 풍성하게 이렇게 박물관들을 되게 돌아봤던 것 같은데 하나하나 다 되게 뜻깊었고 알찬 시간이었던 것 같아서 굉장히 좋은 문학 답사였습니다. 네, 인터뷰 감사합니다. 감사합니다. 나주 백호 문학관에 오셨는데 소감이 어떠세요? 네, 평소에 발표했던 문화 작품을 많이 알아볼 수 있는 기회가 좋다고 생각해요. 실제로 와서 설명을 듣고 사진도 보니까 이해가 너무 잘 되고 저 옆에 기획 전시실이라고 아이들이 적어둔 게 있는데 너무 귀엽더라고요. 한 번씩 봐주셨으면 좋겠고 문학답사 너무 재밌는 것 같습니다. 나주 백호 문학관에 오셨는데 기분이 어떠신가요? 몰랐던 분의 이렇게 문학 작품들을 접할 수 있어서 좋은 계기가 된 것 같습니다. 혹시 알게 된 점이 있나요? 알아가고 있습니다. 백호가 이제 호라는 거를 새로 알게 됐어요. 맞아. 흰 강. 네. 전 당연히 저희는 하얀 호랑이인 줄 알았는데 맑은 강의 뜻이 새로웠어요. 뭔가 이렇게 체험도 해보니까 너무 신기하고 임재 선생님이 좀 대단하신 것 같다는 생각이 들고 만드신 책들을 보고 정말 대단하시다. 나도 나중에 미래에 이렇게 글 잘 쓰는 사람이 되고 싶다 이런 생각을 하게 되는 것 같습니다. 다양한 문학인들을 엿볼 수 있었던 이번 문학답사를 한국어 문학과 전원이 즐겁게 즐길 수 있었던 것 같습니다. 저 발걸음 하나하나에 담긴 추억들이 학생들의 미래의 발자취가 될 것입니다. 영산강을 헤쳐나가는 저 나룻배처럼 우리 학생들도 답사를 통해 저마다의 꿈을 헤쳐나감을 바랍니다. 자, 그럼 이제 답사를 마치며 전주로 떠나볼까요? 모두 답사를 다녀오고 과제를 수행하시느라 수고하셨습니다. 저는 이만 물러나겠습니다. 봄쌤도 부이. 컷!